สุดพิเศษวันพ่อ อ๊ะอายขออวยพรให้ทั้งสองคน ว่าแบบนี้ ทักทายสบายดี FC แฟนคลับทุกๆท่านที่เคารพและนับถือเป็นอย่างสูง ปัจจุบันนี้เจบ่าวลาวได้กลับคืนมาสู่เฮือนสู่ซานเป็นที่เรียบร้อย เอาแม่เฒ่ากลับคืนมาเฮือน ใส่น้ำเกลือไป 1 ถุง ท่านผู้ชม FC แฟนคลับ 1 ถุงใช้เวลาหมดมื้อ แต่อาการก็คือทุเลาลง แต่ก็ต้องติดตามอาการเบิ่งอย่างใกล้ชิด มื้ออื่นนี่คันถ้าบ่มีอาการอิหยังหลาย ก็คงจะสบายแล้ว แต่คันถ้ากรณีว่ายังบ่ดีพอก็ต้องได้พากันไปโรงพยาบาลตื่มนะ ขออภัย FC แฟนคลับเนาะ มาพบมาพ้อกันคลิปนี้ เป็นเรื่องราวข้อมูลข่าวสารจากธิดาน้อยอ๊ะอายลูกสาวของนกพงศกรแห่งเสียงวิหก มื้อนี้เป็นวันที่สำคัญอย่างยิ่งสุด หลายคนก็มีพ่อมีแม่ มี FC แฟนคลับ มีพ่อฮักแม่ฮัก ต่างๆนานา มื้อนี้เป็นวันพ่อแห่งชาติของประเทศไทย ซึ่งน้องอ๊ะอาย สกุณพร เพิ่นก็มีพ่อทั้งสองคน ซึ่งเป็นพ่อบังเกิดเกล้าทั้งสองคน พ่อคนแรกเป็นพ่อบังเกิดเกล้าที่เฮ็ดให้น้องอ๊ะอาย สกุณพร มีชีวิตขึ้นมาเป็นคน พ่ออีกคนหนึ่งก็เป็นพ่อบังเกิดเกล้า บังเกิดให้อยู่ในสังคมออนไลน์ บังเกิดให้อยู่ในวงการ ถ้าบ่มีพ่อผู้นี้ ก็บ่มีชื่ออ๊ะอาย สกุณพร อยู่ในวงการบันเทิงนั่นเอง เพราะฉะนั้นแล้วมีความสำคัญอย่างยิ่ง น้องอ๊ะอาย สกุณพร คันจะอวยพรให้พ่อกำเนิดแท้ๆ ก็ยังพ่อผู้นี้ คันจะอวยพรให้พ่อผู้นี้ ก็ยังพ่อผู้นั้น ในชั่วโมงเดียวกัน อ๊ะอายใส่ใจรายละเอียด ต้องอวยพรให้พ่อทั้งสองคนพร้อมๆกัน เดี๋ยวเจบ่าวลาวจะไปอ่านสู่ฟัง ว่าอวยพรพ่อนัทคือแนวใด อวยพรพ่อนกพงศกรว่าจั่งใด เดี๋ยวไปฟังพร้อมๆกันเลย FC แฟนคลับ มา เมื่อ 2 ชั่วโมงก่อนหน้านี้ อ๊ะอายได้เอารูปพ่อนัทกับรูปของตนเอง ก็คือรูปอ๊ะอายตอนยังน้อยๆ อายุประมาณขวบ 2 ขวบ ถ่ายรูปก็ยิ้มแป้นแนวนี้ โอ้ เป็นตาฮัก เป็นตาฮัก อ๊ะอายตอนยังน้อยๆ น่ะ คือขาวผ่องใส บูฮานเขากล่าวไว้ ถ้าตอนยังน้อยคนดำ ใหญ่มาจะกลายเป็นคนขาว ถ้าตอนยังน้อยเป็นคนขาว จะกลายเป็นคนดำ อ๊ะอายก็กลายเป็นคนผิวดำผิวคล้ำอีหลีเนาะ อ๊ะอายโพสต์ว่า สุขสันต์วันพ่อ วันพ่อปีนี้ขอให้พ่อผู้ให้กำเนิดหนูสุขภาพร่างกายแข็งแรง ขอให้พ่อมีแต่ความสุข ขอให้บ่เจ็บบ่ป่วย อยู่รอดูความสำเร็จของลูกสาวของพ่อคนนี้ รักพ่อที่สุดจ้า คือช่วง 2 มื้อที่ผ่านมานี่ นี่เกิดเหตุที่บ่คาดคิดคาดฝัน อาหารเป็นพิษ พิษอาหารทะเล ได้หามส่งโรงพยาบาลอย่างกะทันหัน บ่ฮู้ว่าตอนนี้ออกจากโรงพยาบาลแล้วหรือยัง หรือว่ายังอยู่โรงพยาบาลอยู่ กะวันพ่อนี่กะขออวยพรให้พ่อนัท พ่อผู้ให้กำเนิดของน้องอ๊ะอาย ให้มีสุขภาพแข็งแรง ให้ดีคืนดีวันออกจากโรงพยาบาลก็แล้วกันเนาะ หลังจากนั้นชั่วโมงเดียวกันนี่แหละ อ๊ะอายกะมาโพสต์อีกรูปหนึ่ง พร้อมอวยพรให้พ่อนกพงศกรว่า สุขสันต์วันพ่อจ้า พ่อผู้ให้ชีวิตใหม่กับหนู วันพ่อปีนี้ อีหล้าก็ขอให้พ่อสุขภาพแข็งแรง ร่ำรวยเงินทอง ขอให้พ่อมีแต่ความสุขเข้ามาในชีวิตนะจ๊ะ ว่าซั่นเด้ อีหล้าขอบคุณพ่อที่ให้โอกาสหนู ไม่ได้ยืน ไม่ได้มา มันหยังวะ ให้โอกาสหนูได้มายืนบนจุดนี้ ว่าซั่นเด้ ถ้าไม่มีพ่อคนนี้ก็คงไม่มีอ๊ะอาย สกุณพร ในวันนี้หนูจะทำหน้าที่ที่พ่อมอบหมายให้ออกมาดีที่สุด รักพ่อจ๋าที่สุดค่ะ อันนี้คือความคิดความอ่านในวันพ่อ พร้อมกับโพสต์รูปตัวนี้ขึ้นมา เห็นบ่ล่ะ อันนี้คือรูปคู่กับพ่อจ๋า แล้วรูปคู่กับพ่อนกพงศกรคือรูปนี้ ข้อยมักรูปนี้ที่สุดเลย นี่นะ ข้อยมักรูปนี้ที่สุด คืออ๊ะอายน่ะน่าฮัก น่าฮัก ขนาดตอนนี้อายุ 13 ปีแล้วก็ยังเป็นตาฮักเป็นตาแพง แล้วพวกเจ้าคิดเบิ่ง ตอนนี้อายุประมาณ 3-4 ขวบ แฮงเป็นตาฮัก แฮงเป็นตาแพง อยากคั่น อยากบีบ อยากอุ้ม อยากชื่นชมพุ้นน่ะ ข้อยน่ะ คันข้อยเป็นคนบ้านเดียวกับอาอายนี่ ข้อยสิไปเฝ้าหัวคันไดจนเลื่อมพุ้นแหละ บ่ได้เฝ้าอีหยังเด้ เฝ้าฮัก เฝ้าแพง เฝ้าอุ้ม เฝ้ากอดนี่นะ เป็นตาแพง เป็นตาแพงอีหลีเว้ย ทุกคน ข้อยเชื่อว่าอาอาย FC อาอายทุกคนนี่ต้องเห็นแล้วล่ะ เดี๋ยวไปฟังคำคิดคำเห็นของแฟนคลับเบิ่งดู เขาเจ้าคิดจั่งใดเนาะบาดเนี่ย ทุกคนเอ้ย บ่คิดบ่ฝันว่าอาอายตอนยังน้อย จะเป็นตาฮักเป็นตาแพงขนาดนี้ น่ารักมาก ว่าซั่นเด้ คอมเมนต์นี่ว่า คอมเมนต์ต่อมาก็ว่า น่ารักค่ะ คนเก่ง ว่าซั่น อุ้ย ทุกคนเอ้ย น่ารักมากเลยลูก ว่าซั่น คนนี้บอกว่า อาอายเป็นเด็กมีความกตัญญูต่อพ่อผู้ให้กำเนิด และพ่อผู้ดูแลอุปถัมภ์ พ่อจ๋าด้วย ถือว่าหนูเป็นเด็กดีมากมากๆ ละเบอร์ ว่าซั่นเด้ น่ารักมากๆ อีหล่าอาอาย ว่าซั่น คนนี้บอกว่าจั่งใดเนาะ เดี๋ยวไปฟังคำคิดคำเห็นของบรรดา FC แฟนคลับ ที่ไปคอมเมนต์อยู่ใต้คอมเมนต์ของพ่อจ๋ากับอาอายเบิ่งดูว่าสิเป็นแนวใด อันนี้เป็นใต้คอมเมนต์ของพ่อนัทนะ แล้วมาเบิ่งตัวโพสต์ที่เกี่ยวกับพ่อจ๋าว่าจั่งใด คนกดไลค์กดแชร์หลายกว่า คนคอมเมนต์หลายกว่าเลยล่ะ คนนี้บอกว่า พูดได้น่ารักมากลูก ว่าซั่น พ่อจ๋าน้ำตาไหลแล้ว น้องอายเอ้ย ว่าซั่นเด้ น่ารักมากครับลูก รักพ่อจ๋า ย่านุให้มากๆ นะครับ เด็กดี เชื่อฟังพ่อจ๋าย่านุให้มากๆ นะลูก แล้วหนูจะเจริญไปข้างหน้า มีอนาคตไกล ว่าซั่นเด้ คอมเมนต์นี่บอกว่า ขอให้หนูเจริญนะคะ ความกตัญญูจะนำพาหนูให้ประสบความสำเร็จ หนูโตขึ้น แค่อย่าลืมดูแลพ่อจ๋า เวลาพ่อเจ็บไข้ได้ป่วย แค่มีลูกดูแล แค่นี้คุณพ่อก็ดีใจแล้วค่ะ สกุณพร ลูกสาวนก พงศกร ท่านผู้ชม FC แฟนคลับ มีคอมเมนต์เป็น 300-400 แต่ว่าอ่านบ่ทัน ขอยกมาจักสองสามคอมเมนต์ก็แล้วกัน FC แฟนคลับเห็นและปลาบปลื้มใจแทนพ่อนก พงศกร แทนพ่อนัท เห็นลูกสาวกตัญญูกตเวที บ่ลืมบุญลืมคุณ มื้อสำคัญแบบนี้ก็บ่ลืมที่จะอวยพรพ่อทั้งสองคน ก็หวังว่าความฮักความแพงระหว่างพ่อลูกสามคนนี้จะยืนยงตลอดไป จะอยู่เคียงคู่กัน และข้อยก็หวังว่าน้องจะเติบใหญ่ขึ้นมาเป็นศิลปินที่มีคุณภาพ และพร้อมที่จะดูแลพ่อนกพ่อนัทแบบนี้ตลอดไป สำหรับคลิปนี้ฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน สบายดี